พู้นน่ะ หลังจากก็นั่น ย่างได้ออกกำลังกายเองพี่น้อง สองเข็ม เข็มที่สอง เข็มแรกนั่นย่างบ่ได้ ขาอ่อน ไปฉีดยานำหมอมา คลินิกหมอมาสองเข็ม เอาย่างอ้อมเตียงให้เพิ่นเบิ่งแน่นั่น ให้ลูกชายหล่าเบิ่งแน่นั่น พู้นน่ะ เบิ่ง สิส่งให้เขาเบิ่งดอก มันเบิ่งบ่ว่าซั่นว่า มันว่าลูกเพิ่นเบิ่งบ่ดีใจ พู้นน่ะ ย่างได้ จักหน่อยก็ย่างเลาะบ้านหาเว้าพื้นผัวได้ อันนี้ก็สิได้ก้มนี่ คือว่าพื้นเตียงมันบ่เสมอพี่น้อง มันอยู่ต่ำ ย้านล้ม จ้ะ อันละ เออ มา เออ ย่างได้แล้ว ซอยเจ้าของได้แล้ว หลังจากคนซอยเจ้าของบ่ได้ เออ พู้น เอา บ่ต้องย่างดอก ปล่อย นั่งลงโลด เออ เซาเมื่อย ส่งให้ลูกชายหล่าเบิ่ง ว่าย่างได้ ฉีดยามาแล้วดีบ่ ดี มือเป็นจั่งใด ยกขึ้นสูงๆ เออ ขาเด้ เข็มละ 300 พี่น้อง เข็มละ 300 บาท จากคนย่างบ่ได้อ่อนแฮง เดี๋ยวนี้ย่างได้ จักหน่อยก็เตะฟ้าถึง เออ น่ะ เฮ็ด เออ นั่นละ นั่นละ เขาว่าสี่เข็มก็เซา เขาว่าจักเข็มก็ สี่เข็มก็เซา สี่เข็ม สี่เข็มก็เซา แต่ว่าคันสิมาฉีดต่อก็มาได้ คันอยากหายขาดจัดปัดเลยก็มาฉีดเรื่อยๆ คันอยากเอาพอย่างได้สี่เข็มก็พอ เพิ่นว่า หมอว่าจั่งซี้ล่ะ อยากหายขาดบ่ อยากหาย อยากฉีดบ่ ฉีด ฉีดใหม่ๆ เป็นจั่งใด โอ้ย ฉีดเยอะๆ ใหม่ๆ ก็คือฉีดน้ำยา คือเฮาไปฉีดยาอันน้ำบ้านยา บ่ คือว่าออกฮ้อนนำแขนนำหยัง อันเขาเร่งยาแฮง สิแม่นเขาเร่งยาแฮงอ่ะ ออกฮ้อน บ่ออกฮ้อน มันเป็นเจ๊ดๆ แหม เป็นเจ๊ดๆ บัดนี้จากแขนยกบ่ได้ก็ยกได้ เอายกขึ้นสูงๆ เออ พู้นน่ะพี่น้อง เบิ่ง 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 ยาเข็มละ 300 อยู่จังหวัดอุดรเด้อพี่น้อง เออ นั่น คนไปหลายอยู่ หลายคักบ่ หลาย จนบ่มีหม่องนั่ง มีตั้งแต่โรคแบบนี้หมด มีแต่ขาแบบนี้หมด ขาย่างบ่ได้ ขาอ่อนแฮง ขาลอย ขาเพลีย ซุมจากยู้รถเข็น จากนั่งรถเข็นก็ย่างได้ เอาลุกขึ้นโชว์อีกจักบาดดู ลุกขึ้นโชว์ ลุกขึ้นโชว์ นั่นล่ะ คนยืนบ่ได้ คนย่างบ่ได้ เอาย่างอ้อมอีกจักบาด ย่างกลับไปกลับมา บ่ต้องอ้อมเตียงดอก ไป แล้วก็กลับมา จับขาส่งนั่น จับหัวส่งนั่นล่ะ เออ นั่นล่ะพี่น้อง จากคนย่างบ่ได้นี่ เดี๋ยวนี้ย่างได้ จักหน่อยก็ไปหาเว้าพื้นผัวได้ ย่างเลาะบ้านเว้าพื้นผัวได้แล้ว จักหน่อย บ่เว้าดอกพื้นผู้อื่น เว้าพื้นผัวนั่นล่ะ อันนี้เป็นหยังคือได้คานน่ะ นั่นพื้นบ่เสมอ ย้านล้ม